సెప్టెంబర్ 4th 2025 నుంచి అక్టోబర్ 4th 2025 ఈ నెల రోజుల మధ్యలో 16 మంది చిల్డ్రన్ చనిపోయారు. మధ్యప్రదేశ్లో 14 మంది అండ్ రాజస్థాన్లో 2 చిన్నపిల్లలు చనిపోయారు. ఎందుకంటే కల్తీ అయిన కాఫ్ సిరప్ని తాగడం వల్ల. ఇందులో 2 కంపెనీస్ ఉన్నాయి. ఒకటి కోల్రాఫ్ కాఫ్ సిరప్ అండ్ ఇంకొకటి నెక్స్ట్రో డిఎస్. కోల్రాఫ్ కాఫ్ సిరప్లో 48.6% DEG ఉంది. DEG అంటే డైఎథనాల్ గ్లైకాల్. ఇది చిన్నపిల్లలు వాడే కాఫ్ సిరప్లో 0.00% ఉండాలి. అంటే 1 milliliter కూడా ఉండకూడదు. దీనివల్ల కిడ్నీ ఫెయిల్యూర్ అండ్ లివర్ డ్యామేజ్, నర్వస్ సిస్టమ్ డ్యామేజ్ అవుతుంది. కానీ ఇది 48.6% ఉంది. అంటే నియర్లీ హాఫ్ ఆఫ్ ది బాటిల్. దీనివల్ల ఈ చిన్నపిల్లలు చనిపోయారు. DEGని ఎందుకు వాడుతున్నారంటే ఆ లిక్విడ్ క్లియర్గా కనిపించడానికి అండ్ స్వీట్నర్ కోసం మాత్రమే దీన్ని వాడతారు. దీనివల్లనే వాళ్ళ ప్రాణాలు పోయాయి.